ความเคารพนอบนบไหว้สา ไปยังพระเดชพระคุณหลวงป้อพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย ตี้เคารพนับถืออย่างสูง ตลอดจ๋นเถิงหลวงป้อพระเดชพระคุณพระราชรัชมุนี ต้านเจ้าอาวาสวัดสวนดอกพระอารามหลวง เจ้าคณะอำเภอเมืองเจียงใหม่ ตี้เคารพนับถืออย่างสูงเจ้นเดียวกั๋น ครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์องค์สามเณรทุกรูป ขอเจริญความผาสุกมายังคณะศรัทธาญาติโยม สาธุชนต้านตังหลาย ตี้ได้ปากั๋นมาสดับฮับฟัง พระธรรมเตสนาเนื้อมหาจาตุ เวสสันดรจาดก 13 กัณฑ์ในวันนี้ ตี้ตางวัดสวนดอกพระอารามหลวงได้จัดตั้งขึ้น โดยเมตตาบารมีของพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระราชรัชมุนี ซึ่งปายนอกนั้นหมายมี แม่ครูสีตา ศิววรพล เป๋นเจ้าภาพเก๊าเจ้าศรัทธา ตลอดจ๋นเถิงญาติธรรมทุกคนทุกท่าน ลำดับลำดามาเถิงกัณฑ์กุมารบรรณ หรือว่ากัณฑ์กุมาร มีพระคาถาว่าได้ 101 พระคาถา เป๋นธรรมประจ๋ำจะต๋าผู้ตี้เกิดปี๋แป๊ะ ปี๋เม็ด หื้อศรัทธาญาติโยมสาธุชนต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟัง โส นะ โต โพนโต ฟัง ลา ฟัง ลา ต้านเจ้าสมณะศรัทธา และมูลศรัทธาตังหลาย ตัง เด็กขาญิงจาย ถาลามแล้วแถวเฒ่า ตี้ปากั๋นมานั่ง ฟังธรรมมหาจาตุ เวสสันดรนี้ โอ้ สมใจ๋เจ้า ก็ขอ คน ขอศรัทธาป้อแม่ปี้น้อง จุ่งได้กุศล านกั๋นกู้คน คนใหญ่น้อย บัดนี้อาตมามอนนา จักปั๋นปอนงาม ขอศรัทธาป้อแม่ปี้ ญิงจายหลายหลาย จุ่งมีอายุปี๋เดือนวันยาม เหมือนกั๋นจุผู้ อานิสงส์ก๋านฟังธรรมสงฆ์ ได้อยู่ จะเริญดี วันนั้นแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุ จะโกปิ อะจุตาปะเสนะ กะตินตา มะเกนะ กันโต วา ยาวะ จันตุรัสสะ โมคคัลลานิ ติรัง ปัตวา จินเตสิ สาธโว ฟังลาโสโต จะนะ สัปปุริสะตังหลาย อันสัมโม อันว่าอาสรมบุตรแห่งพญาเวสสันตราอันไกล มาทาราเต้าใด จู้จักกับพราหมณ์ มันก็เตียวไปโดยหนตางอันไกล อันเจ้าอาจุตราสีไส หากบอกเสียงตรงขอบเคียงหนตางเต้านั้นแล้ว มันก็ไปเถิงฝั่งแก้วโมคคัลลานี อันมีสีแจ้งจตุรัสเสมอกั๋น มันก็แม่ลำเปิงในใจ๋ว่า อาจจะในวันนี้ก็หากเป๋นกาละวันอันค่ำ ตะวันตกต่ำลำดอยไปแล้ว อันว่านางแก้วราชมัทธี อันเป๋นแม่สองสามีปี้น้องจักมาสู่ห้องศาลาจะแล มาตุกาโม นามจื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ย่อมมีกำตระหนี่บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อหายจากลาภแห่งยาจก ว่านี้ปงตังหลายด่านเสวา ในวันผูกเจ้านางหนุ่มเนาราชมัทธี อันเป๋นแม่สองสามี เข้ากว่าในดาวป่าดงไพร กูอย่าไปเข้าสู่ตี้อยู่ท้าวเวสสันดร จักวิงวอนขอเอาลูกแก้ว กันได้แล้ว ก็จักรีบดาหนี แต่อันนางมัทธีบ่มารอด จักนำเจ้ายอดหนีปันจะแล อัฏฐัสสะ วิทูราโต เมื่อนั้นพราหมณ์ จึงขึ้นสู่เงื้อมดอย คอยอยู่พราหมณ์เฒ่าปู่ดานอน หินผาปอนมามุนเป๋นตี้สนุกอุ่นก๋างคืนแลนา ตังปานารัตติง ในก๋างคืนนั้นมารอดนางแก้วยอดกัญญานอนในศาลากับลูกน้อย เมื่อยามเดิกข้าคอยก๋างคืนนางมัทธี เฟิงฟันหลากนิมิตหากปุ้นกว่า เอโก ปุริโส นางฝันว่ายังมีจายผู้นึ่งดำดำ เนื้อมันก่ำเหมือนมีเข้ามาสู่กุฏิ กากาดนุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งสบายไปนอก ทัดดอกไม้แดงสอง ผ่อเล็งดู หยาบหยาบมือถือดาบเหลื่อมแก่นต๋า เข้ามาสู่ศาลานางแล้ว ก็มากำราบนางแก้วมัทธี ยับเอาเกศาหมวดเกล้า จักเอาเจ้าเต้านอนหงาย ขว้างเอาแต่แม่นางตังกู้แล้ว ตันเอาสองแขนนางแก้วดีกว่า โยงผ่านผ้าหัวอกมันป่องจุกเอาหัวใจ๋ นางประเสริฐนางร้องไห้เกิดติงตายกั๋น มันเถอะเอาวันโทตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วพองไหลตง มันก็ยกเอาสองแขนนางงามเตียวกว่าเข้าป่าไม้ไปปันแลนา สาปัมโปชิตวา นางมัทธียังหลับบ่ตันจื้น นางแก้วตื่นจากกำฝัน นางบ่เกยฝันหันหลาก นางตกใจ๋มากนักหนา นางพญาคะนิงใจ๋ฮู้รอดเถิงเต๊ายอดโพธิ์แท้ ว่ากำฝันอันนี้นา ใผป้อยจักแก้ หื้อฮู้ตี้แต๊ แก่กู นางนี้จะปันดังกูจักฮู้รอด ใผบ่ฮู้เต้า เต้ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดร ว่าเวียงยามสงัดเตี้ยงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยตี้แป้นประตู๋ศาลา เปื้อเป๋นสัญญาหื้อเต้าตื่น เปื้อใค่ฮู้แจ้งจื้นกำฝันนั้นแล มหาสันโต เมื่อนั้นพระมหาสันเจ้าอันยังอยู่เฝ้าภาวนา ได้ยินประตู๋ศาลาดังกากกู้กากกาก ยินเสียงหลากแต๊นักหนา พระมหากษัตริย์ทราต๋นยศยิ่งเต้า จึงพิจารณาดูว่าใผมาต่อยประตู๋กูนี้จา ภิว่าผีก็ลังต่อยไปบน กันว่าคนก็ลังต่อยท่ามก๋าง กันว่าสัตตาริจฉานก็ลังต่อยไปต๋ามเจ้า ก็พร่ำฮู้ว่า เสียงคนหนอ พระทศพลจึงถามว่า ใผมาต่อยประตู๋กูนี้จา เมื่อนั้นนางมัททีขันตอบว่า ข้ามัททีมาแล พระเหนือหัว เมื่อนั้นพระจอมเงาจึงเจียรจา จิ่มเจ้าเตวีว่า ภันเต ดูรา นางมัทที แต่วันหัวตี้ตี้เฮามาบวชสร้างผนวชภาวนา กูยังหื้อกำกติกาตุ๊กสิ่ง หื้อนางน้องมิ่งจ๋ำเอา บัดนี้นางนงเล่า ป้อยมาสู่ตี้อยู่แก้วกุศลามิกา ว่านางม้างกำกติกาเสียแล้ว นางแก้วจึงมาแลนา นางมัททีจึงไหว้พระบาทไท้ผัวต๋นว่า ข้าแต่พระทศพลเป๋นเจ้า ข้าน้องเนาเข้าสู่ศาลา บ่ใจ้ว่าจักมาแฝงต๋นเอื้อมข้างกับพระเจ้า ช้างเผือกโตงาม ด้วยกิเลสกามจ่องจังแต่ข้า ฝันฮ้ายนักแก่แต๊ดีหลี ข้ามาตี้ฝึกฝัน แหลกนิมิตหากปุนกัว จึงมาหาพระเหนือหัว แก้วแก้วฮู้ตี้แต๊สวัสดี ข้ามาตี้มาผิดเมือง เปื้อว่าข้าฝันฮ้ายเมื่อกลางคืนนี้แลนา เตนะหิ เมื่อนั้นพระมหาสันเจ้า จึงถามหน่อเนาฝันสันใด จุ่งแก้ไขแต่ภายนอกตี้ข้างขอกศาลาปู้นเต๊อะ นางมาตี้จึงเล่านิมิตเก่าอันตนฝัน แก่พระนางธรรมนางเก่า พระบาทเจ้าฟังดูนั้นแลนา เมื่อนั้นพระมหาสันเจ้าจึงถือเอานิมิตกำฝันเจ้า ก็หากไปตันฮู้รอดโดยพญายอดเมธีอันว่า ตานะปารมีจักบัวละมวลแก่กูเต้าในด่านดาวหิมพานต์นี้แล วันผูกเจ้าร้อยว่า อย่าจงจักเข้ามาสู่ขอเอาสองลูกแก้วตังสอง เปิงมีจะแล กันเต้าแขวดก้นหมายฮู้แล้ว ตนแก้วจึงกะนิ่งดูว่า กูจักลมเล่ายังนางหนุ่มเนาราชมาตี้หื้อขึ้นดี เมื่อก่อนแล้วสู่ลูกแก้วโกตังสองแห่งนางเตอ พระมหาสันเจ้าลำเปิงดังนี้แล้ว ตนแก้วจึงเล่าลมนางว่า ดูรา นาง เมื่อก่อนนางเกยนอนตี้นอนนั้นสะอาดดูสีวิลาศเรืองลอย เจือไปโดยแสบอ่อนกำตังผ้าผ่อนโกเจ้าสะหลีนงลาวนาดนอง ถ้าลงเครื่องยองย่อมจังคานเกยกิ๋นอาหารหลายหลากจิ๊นป๋ามากนำมา ใส่ภาชนะคำแดงแป๋งกา บัดนี้นางมาอยู่ในป่าดง แม่ก็มาทะลง หนังเสื่อลายสนตี้นอนเหนือตี้ดินดาย ตุ๊กข์เหลือหลาย เดือดไหม้กิ๋นลูกไม้ใส่เนื้อตอง นอนเหนือดินดาย บ่มีสะอาดบาย ไม้ลวดลองนอน เมื่อต่างมอง สอดเกล้าเป๋นตุ๊กข์จิ่มเจ้าจอมพาง ร้อยว่าธาตุนางความเกือกอารมณ์เยือกปุ่นกั๋ว แม่อย่ามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าสองราเตอ พระมหาสันเจ้าเล่าลมนางดังนี้แล้ว ก็ส่งนางแก้วกำสู่นางศาลาดังเก่าหั้นแล สาวิภาตาในเมื่อกลางคืนนั้นแล ลมสายฟ้าปุ้งขึ้นมานาง พญาก็ถือเอายังเสียมกั๋นเล่า บ้องจอดกะเซาสอดด้วยกั๋นดี แล้วก็หนีไปหาลูกไม้ ยาร้องไห้ก็ยาหนีไป น้ำต๋าไหลจากบ่เอา ให้เข้าป่าดงไพรวันนั้นแล ตันตาจุจักโก ในกาละนั้น จุจักกะพราหมณ์ผู้เฒ่าตื่นลุกขึ้นเจ๊ากิ๋นง่าย มันก็สะปายธงคมเต้า พราหมณ์เฒ่าก้อยลงมาหนีจากผาปากถ้ำ กิ๋นน้ำอิ่มเปียงใจ๋ มันก็กะนิ่งในใจ๋ฮู้รอด ว่านางเต้ายอดเตวีจักหนีไปสู่ป่าแล้ว และลูกแก้วอยู่ศาลา มันก็เตียวไปโดย มักกาอันใหญ่ พราหมณ์เฒ่าก้อยไต่ไปต๋ามเข้าสู่อารามป่าไม้ ตี้พระเงาไทยอยู่กระตำธรรมวันนั้นแลนา ตังสุนตวามหาสันโต เมื่อนั้นพระมหาสันเจ้าได้ยินพราหมณ์เฒ่ากล่าวขอตาน มีใจ๋บานจุ่มจื้น ใจ๋ต้องตื่นโดยยินดี เหมือนดังต้านเศรษฐี ผู้มีใจ๋ศรัทธาใจ๋ใจ๋ ปณิธานตั้งไว้ยังกำปั้นในมือ คนอันตุ๊กข์ไร้กั๋นมันได้ลวดยินดี ยังว่าตำปางกิริป่าไม้จักหื้อไหวหวั่นสนั่นก้องไปมา ภิกขเว ดูราภิกขุตังหลาย ในเมื่อพญาเวสสันตรราชเป๋นเจื้อจาติราชา มีศรัทธาเลิศแล้ว จึงได้หื้อลูกแก้วเป๋นตาน พระผู้บานโศกเศร้าร้องไห้เข้าสู่ศาลา ควรกรุณามากนัก พระมหาสันเจ้าร้องร่ำไห้เลโล ว่า โอยหนอ กาละปางนี้นา ก็เป๋นกาละวันอันค่ำ ตะวันตกต่ำลำดอยไปแล้ว สองลูกแก้วตังกู้จักร้องไห้เข้าสู่คนได้ ว่าป้อแม่จอมเจ้า ออกเจ้าเปื้อข้า อย่าเข้านางแก่แต่ดีหลี วันนั้นปุคคละคนใดจักมีใจ๋ใฝ่เอ็นดูลูกเต้า จักมีใผเล่ามา ปั้นเข้าใส่มือขวา จักมีใผนาจักมาบิดปาใส่มือซ้าย จักเรียกลูกเอ๋ยอ้ายป้อ ว่าอามา อามา ว่าอันจะหนอ ดูราจารีปีอ้าย วันนี้เคราะห์ฮ้ายก็มาถูกต้องต๋น พระม ารดาก็มายามค่ำ เกี่ยวค่ำปูนเวลา แม่ลอยคงไปหาได้ยัง ลูกไม้หากลืมมา พร่ำปาลาก็มาตี้ไปใจ๊ใจ๊ เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ได้ เต้าคงไปหาลูกไม้ดังจุวันวัน ขอแม่มาตันยามค่ำ ด้วยเวลานี้เต๊อะ ของอันใดอันแม่ได้คือลูกไม้แล้วมัน เอามาปั๋นพราหมณ์ผู้เฒ่า อันอยากเข้าเล้าลมใจ๋ กั๋นมันได้กิ๋นอิ่มแล้ว บ่ดังจักบุตรีลูกแก้วแม่ไปปั๋นแลนา สุจันนาวันตันโน ปะตาปาละหัง ตาลาติพรามโณ อิติตถาเวลาปิสุกุมาลา มาตุกิกาติโน ภิกขเว ดูราภิกขุตังหลาย นิยายอันนี้จักกล่าวเถิงสองกุมารเจ้า อันพราหมณ์เฒ่าผูกปาไปตี้หลังไส้ จ๋ำกว่าตี้ต่อหน้าป้อราชา ปุณกรุณาใจ๋น้อย สองจนจ้อยกั๋นโซนดินฟ้าบนมาเมฆ บ่ฮู้กี่ร้อยอเนก อัศจรรย์กำโดยสองจอมขวัญปี้น้อง อันพราหมณ์ผูกโดยบ่วงกอง เล่งเลี้ยวลานเครือเข้ามัน สองศอกเต้าหัวงอกปาไป ยับมือใส่หลังแล่น สองเจ้าบ่แควนตั้งเตียว สองสะเลแล้ว หลังกะเยียลอง เยียวว่าแม่ออกงาไทย โตมากั๋นหาย อาแอให้หังแม่มองเถิง เตว่ากั๋นนิ่งเติงก็หากแล้ว มือแก้วลูบน้ำต๋า ตี๋นเหยียบราตังสอง ตี้สูงก็จักสูงเป๋นหนอง ตี้ปองก็จักปองเป๋นน้ำ ตี้จ๋ำก็จ๋ำเป๋นเลือด บ่แห้งเหือดสาง ยามพราหมณ์ก็เฮงตี้ไปใจ๊ใจ๊ เตวลาฮ้องไห้มันก็บ่วาง เตวลาข้างมันก็บ่อยาก เครือเข้าผ้าตี้ไป ยะพระไก๋จากเจ้าแม่ลา จักมาโศกเศร้าโศกา หน้าต๋ามองเหลืองหลาก เพราะว่าบ่ได้หันหน้านางนาฏน้องกั๋นหา วันนี้ลาหนีไก๋ต๋าบ่ตันสั่ง บัดนี้แม่ออกเจ้านั่งเลือว่าจักนอน สองผู้ทอนให้อ่อนนาแอ ให้หังแม่ไปมาลามลาย จ้า จ้า แก่ป่า หิมพานต์ อิติ วุตตปะกาเล นะ โดยพากั๋น ดัง กล่าวมานี้แลนา กุมาระบาล กา ใหญ่กว้าง ปางเมื่อพระเจ้า ก็มายกยืนยอ ตัน แผ่นดินดานนานา ก็ปอไหวหวั่นก็ ฟ้าก็มาโลวนนา สนั่นเนืองนัน เวสสันตราเต้าก็มาตอดเนตรเล็ง สัพพัญญู ตัญญาณนั้นใสผ่องแผ้ว ก็มากำเอาแขนสองลูกแก้วหยาดน้ำมาแล้ว ต่อเตตัน ส่วนว่าสองกุมารน้อย ก็มาสะอึกอืดอ่อนไห้ เพราะว่ากึ๊ดเติงหาพระแม่ออก ตี้ยังไปป่าไม้ไปตันมา เมื่อแม่จักไปป่าไม้ แม่ก็มาสั่งไว้ว่า อย่าได้ละสา อย่าได้ไกลกาไกลต๋าจากห้อง ขอหื้อสองพระปี้น้อง อยู่กับป้อพญาเน่อ ส่วนป้อก็มาฮับเอากำมาจ๋า กับแม่มัทธิลา ว่า เออ ดังอี้ มาบัดเดี่ยวเดี่ยวนี้ จะได้ว่าลูกแก้วแก่พระเจ้า ส่วนว่าพระปิตาผ่านแผ้ว กันว่าแม่มาทีมารอดนาแล้ว ขอพระป้อแก้ว จงก้อยบอกกำ ขอแม่อย่ามีความโศกเศร้า ว่าขอป้อแม่เป๋นเจ้า จงก้อยอยู่ตี้ข้า ว่าก้อยอยู่ก่อนเต๊อะเน่อ หมู่ปักษีปักษา ปักขีตี้จะใหญ่น้อย อันเกยมาวิดวิ่งห้อยเป่าเปิบมา วิ่งย้อยเฟย มีตังนกเก๊า แยกแขกเต้าและหน่อเก๊าเมือง มีตังนกป้อ ทะเว้าจูตน อันเกยมาแก๋งร้องสามาสน เมื่อใบไม้หล่นลงจอย เรียกขวัญหมู่ต้นไม้ ยามเมื่อหล่นใบ สอยส จุกจะลุยดอยของคอยขอดคอง อดเถิดลำมา แจ้งคอยลอยยังไพร จิตจอลำมาลอง ปูนดีสุขต้อง มองจา เหลียวผ่อตางใด ก็หันแต่เหมยหมอกกุ้ม เหลียวไปหาตางพระราชวังขวาง พระปัณณะหน่อสาราสองพระปี้น้อง ก็มาเนตรนองน้ำต๋า ก้อยย่างไกลกาติดต๋ามพราหมณ์ปู่เฒ่า เอิ้นสั่งแล้ว ติดต๋ามปู่พราหมณ์ไป วันนั้นแลนา โกมาลาปัมปัง นิธิตัง กิริยาอันกล่าวสังวรรณนาจา เหตุยังกุมารบาล อันประดับประดาไปโดยคาถา ว่าได้ 101 คาถา นิธิตาก็บังคมสมเร็จเสด็จ สาธุ กุมารบาลกัณฑ์แปด ก็มี 101 คาถา เป๋นธรรมสืบจะต๋าปี่เม็ดหรือปี่แป๊ะ จุพระธาตุเจ้าดอยสุเตพเจียงใหม่ ถ้าตั้งใจ๋ฟังด้วยความเคารพครบยำ เลื่อมใสก็จะมีผลอานิสงส์ ก็จะพบกับความวุฒิเจริญ อยู่ร่มเย็นเป๋นสุข หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย อยู่จุ่มเนื้อเย็นใจ๋ มีสัมปติเข้าของ อยู่สุขสำราญเจริญยิ่งขึ้น ยิ่งขึ้นนะครับ อ๋อ ขอบคุณครับ ลำดับต่อไปจะได้ถวายกัณฑ์เตสน์ ซึ่งวันนี้มีเจ้าภาพเด็กชายเมฆาชา ศิวะวรพล เด็กชายมหาศาล ศิวะวรพลนะ ขอเจริญพรเรียนเชิญคุณโยมสุนิสาเนาะ ได้ประเคนกัณฑ์เทศน์ชุดที่หนึ่ง คุณโยมสุนิสา นะ สุรสานะ และได้ประเคนต้นกัลปพฤกษ์เนาะ อาจารย์ครับ นะ แหมชุดหนึ่ง ซึ่งพระอาจารย์พระใบฎีกาชาณรงค์ นะ เป๋นเจ้าอาวาสวัดทุ่งหมื่นน้อย อำเภอสันทราย วันนี้ได้เมตต๋ามาเตสน์ตี้วัดสวนดอกเป๋นประจ๋ำทุกครั้ง เมื่อวัดสวนดอกมีก๋านตั้งธรรมหลวง ชุดที่สาม ขอเจริญพรเรียนเชิญคุณแม่มะลิวัลย์ สกุลมุทิตา คุณแม่มะลิวัลย์ได้ถวายกัณฑ์เตสน์ชุดที่สาม เชิญเน่อคุณแม่ คุณแม่มะลิวัลย์ คุณแม่มะลิวัลย์ สกุลมุทิตา เชิญถวายกัณฑ์เตสน์ คุณแม่มะลิวัลย์ก็เป๋นศรัทธาประจ๋ำวัดสวนดอก จ้วยเหลืองานวัดสวนดอกทุกอย่าง ตั้งแต่งานตี้ต่ำตี้สุด ก็คือล้างเจดีย์นะ เป๋นคนงานกวาดเจดีย์ ไปจ๋นเถิงประดับประดาดอกไม้ บูรณะพัดเปี้ยวในวิหารหลวงนะ คุณแม่ก็ได้ดูแลวัดมาโดยตลอดนะ ถือว่าเป๋นอุบาสิกานะ ตี้ได้ จ้วยเหลือวัดวาอาราม และชุดตี้ห้า นะ กั๋นเตสน์ในเราต้านตังหลาย ขอเจริญพรเรียนเชิญคุณแม่ลุงลาวัลย์ แซ่ย่างเนาะ เป๋นตั๋วแทนในเราต้านตังหลายได้ถวายกั๋นเตสน์ คุณแม่ก็ได้มาจ้วยงานเตรียมงานเตสน์มหาจาติได้หลายวันละนะ ต้องอนุโมทนาบุญตวย ลำดับต่อไป มอบของที่ระลึกนะ หื้อต้านเจ้าภาพ ขอเรียนเชิญคุณแม่ครูสิตาได้ฮับของที่ระลึกจากวัดสวนดอก และคุณแม่มะลิวัลย์ สกุลมุทิตา คุณแม่มะลิวัลย์ สกุลมุทิตา กั๋นเตสน์ กั๋นกุมารบัล มี 101 พระคาถา ประจ๋ำปี๋เกิด คนเกิดปี๋มะแม ได้จบเป๋นตี้เรียบร้อย นะ ต้านอาจ๋ารย์ได้เตสน์ไพเราะ นะ ฟังแล้วเป๋นตี้ม่วนอกม่วนใจ๋ นอกจากได้คติธรรมคำสอนแล้วก็ยังได้ความ นะ ปีติ นะ ความสุข ลำดับต่อจากนี้เจิญต้านญาติโยมต้านสาธุชนกรวดน้ำฮับปอน ณ โอกาสบัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โดยกำมักกำผาถนาของต้านเจ้าสมณะศรัทธาและมูลศรัทธาตังหลาย มีด้วยประก๋านสันใดดังอั้นก็ดี ก็ขอหื้อปันอุดมสมสาราวุธีไปจุอย่างจุประก๋าน หื้อได้อยู่กิ๋นอยู่ตานอยู่ดูแลก้ำจูปู๋จายังถาวรพุทธศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้าไปเสี้ยงจิรกาล อันยืนยาวนานนับนั้นจุ่งจักมี ชัยยะตุภวัง ชัยยะมังคลัง ชัยยะโสตถีภวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ครับ เจ้าภาพครับ เกียมมาถวาย ถวายแล้วก็ เจ้าภาพ ต่อไปก็เป๋นบัญชีนะครับ ท่านเจ้าคุณก็มาเถิงเรียบร้อยแล้ว ลำดับต่อไปจะ